비행기 클로버와 떠나는 여행. 하얀 눈나라에 꼬마 펭귄이 친구들과 함께 살고 있었어. 어느 날 햇볕 쨍쨍 초록섬 나라에서 편지가 왔어. 달콤한 과일이 가득한 초록섬에서 향긋한 꽃 축제를 연단다. 친구들과 함께 놀러와 주겠니? 기다릴게. 초록섬에서 축제가 열린대. 야호! 우와, 신난다. 그런데 어떻게 가지? 자전거는 너무 느리잖아. 자동차는 바다를 건널 수 없어. 배를 타면 멀미가 날 텐데. 아, 맞다. 비행기 클로버에게 도와달라고 하자. 좋은 생각이야. 클로버는 행운의 비행기야. 꼬마 펭귄과 친구들은 클로버를 만나러 비행장에 갔어. 얘들아, 안녕? 클로버야, 우리를 초록섬까지 데려다 주겠니? 걱정 마, 내가 데려다 줄게. 우와, 클로버가 최고야. 꼬마 펭귄과 친구들은 펄짝펄짝 뛰며 좋아했어. 어서 타! 모두들 탔으면 이제 하늘을 날아볼까? 출발! 샤르르 별사탕 구름을 뚫고 호르르 꽃구름을 지나 클로버는 푸른 바다 위로 슝슝 지나갔어. 고래야, 안녕! 안녕. 안녕! 하늘을 날기 아주 좋은 날이야. 맛있는 점심 식사 드세요. 우와! 우와, 맛있겠다. 냠냠. 하늘 위에서 먹으니 더 맛있다. 쩝쩝 냠냠냠. 쩝쩝 냠냠냠냠. 곧 땅으로 내려가요. 안전벨트를 꼭 매세요. 드디어 초록섬에 도착했어. 눈부신 햇살이 반짝반짝, 코끝엔 꽃향기가 가득해. 모두들 안녕. 만나서 반가워. 안녕, 고마워. 모두 반가워. 룰루랄라. 축제에 온 걸 환영해. 이제 그만 클로버가 떠날 시간이야. 초록섬까지 데려다줘서 고마워, 클로버. 뭘? 내가 할 일인걸. 클로버는 하늘에서 슝 한 바퀴 돌더니 멀리 멀리 날아갔어. 우와, 멋있다. 안녕. 멋있다. 멋진 비행기 클로버, 안녕. 우와.